ఒరిస్సా బాలాసోర్లో జరిగిన ఘోర రైలు ప్రమాదంపై అనేక అనుమానాలు వ్యక్తమవుతున్నాయి. అయితే ఇప్పటికే ఈ ప్రమాదంలో 288 మంది మరణించారు, వందలాది మంది గాయపడ్డారు. మరణాల సంఖ్య ఇంకా పెరిగే అవకాశం ఉంది. ఆసుపత్రుల్లో ఎంతోమంది ఆహాకారాలు చేస్తున్నారు. అయితే బాలాసోర్ రైలు ప్రమాదం వెనుక ఏదైనా కుట్రకోణం దాగి ఉందా, మానవ తప్పిదమా అనే దానిపై కేంద్ర దర్యాప్తు సంస్థలు కూడా దీనిపై నిఘా ఉంచాయి, దర్యాప్తు కొనసాగిస్తున్నాయి. అయితే ప్రస్తుతానికి అందిన సమాచారం ప్రకారం మానవ తప్పిదం వల్లే ఇలాంటి ఈ ఘటన జరిగింది అని కేంద్ర ప్రభుత్వం ప్రకటించింది. అయితే గత 12 సంవత్సరాల కిందటే కవచ్ అనే ఒక సాంకేతిక పరిజ్ఞానాన్ని అందుబాటులో తీసుకొచ్చారు. ఈ కవచ్ అనే సాంకేతిక పరిజ్ఞానం ఒక డివైస్ ట్రైన్లో పెట్టడం ద్వారా ఎదురు వచ్చే ట్రైన్ని అదే ట్రాక్ మీద కనుక వస్తే ఢీకొట్టే అవకాశం లేదు. 380 మీటర్ల దూరం ఉండగానే ఒకవేళ లోకో పైలట్ కనుక బ్రేక్ వేయకపోయినా కూడా అది బ్రేక్ చేస్తుంది, ఆపేస్తుంది. కానీ ఈ లైన్లో కవచ్ అనే సాంకేతిక పరిజ్ఞానం లేదని తేల్చివేశారు. భారతదేశం డెవలప్ చేసిన ఈ పరిజ్ఞానం అంటే ఎవరికి పేటెంట్ కూడా అవసరం లేదు, భారతదేశంలోనే ఈ పరిజ్ఞానాన్ని తయారు చేశారు. దీన్ని కూడా ఇంతవరకు రైల్వే శాఖ అందిపుచ్చుకోలేకపోవడంపై అనేక విమర్శలు వస్తున్నాయి. ఈ లైన్లోనే లేదా, అసలు ఏ లైన్లో లేదా అనేది అర్థం కావడం లేదు. అసలు చెన్నై కోల్కతా లైన్ అంటేనే గంటకి 12 ట్రైన్స్ తిరుగుతూ ఉంటాయి. అలాంటి లైన్లోనే ఈ కవచ్ అనే పరిజ్ఞానం లేదు అని చెప్పేశారంటే కేంద్ర ప్రభుత్వం చేతగానితనం బయటపడుతోంది. గత 9 సంవత్సరాలుగా రైల్వేలు తీవ్ర నిర్లక్ష్యానికి గురయ్యాయి. కేవలం ఆదాయం పెంచుకునే మార్గం తప్ప మరో మార్గంలో అవి ప్రయాణం చేయడం లేదు. ఎందుకంటే 2014కు ముందు రైల్వేలో 13 లక్షల మంది ఎంప్లాయీస్ ఉండేవారు. నేడు కేవలం 8 లక్షల మంది మాత్రమే పనిచేస్తున్నారు. అంటే రిటైర్డ్ అయిపోతున్నారు, కానీ కొత్త వాళ్ళని తీసుకోవడం లేదు. దాదాపు 4 లక్షల ఉద్యోగాలు రైల్వేలో ఖాళీ ఉన్నాయి. అందులో 1,14,000 ఉద్యోగాలు సేఫ్టీకి సంబంధించిన ఉద్యోగాలు ఖాళీగా ఉన్నాయి. అంటే రైల్వే శాఖలో ఉద్యోగాలు భర్తీ కార్యక్రమం అనేది గత 9 సంవత్సరాలుగా ఆపేశారు. దీంతో రైల్వే శాఖలో పనిచేస్తున్న ఉద్యోగులపై తీవ్రమైన పని ఒత్తిడి ఉంది. సాంకేతిక పరిజ్ఞానం కూడా పెద్దగా అందిపుచ్చుకోలేదు. కాబట్టి ఇప్పటికీ చాలా సిగ్నల్స్ మాన్యువల్గా వేస్తున్నారు. అంటే అక్కడ ఉండే ఉద్యోగాన్ని ఏ చిన్న తప్పు చేసినా వందలాది మంది ప్రాణాలు గాలిలో కలిసిపోయే ప్రమాదం ఉంది. ప్రస్తుతం ఒరిస్సా బాలాసోర్ జిల్లాలో జరిగింది కూడా అదే. కోరమాండల్ ఎక్స్ప్రెస్ చాలా తక్కువ స్టాప్స్లో 200 కిలోమీటర్లకు ఒకసారి మాత్రమే ఆగుతుంది. 120 నుంచి 130 కిలోమీటర్ల స్పీడ్తో మెయిన్ లైన్లో వెళ్తుంది. మెయిన్ లైన్లో సిగ్నల్ ఇచ్చి తర్వాత లూప్ లైన్లో మార్చడం వల్ల జరిగిన భయంకరమైన ప్రమాదం జరిగి ఆ కోరమాండల్ ఎక్స్ప్రెస్ బోగీలు పక్క ట్రాక్ మీద పడ్డాయి. ఆ తర్వాత మరో 5 నిమిషాల్లోనే యశ్వంతపూర్ ఎక్స్ప్రెస్ వచ్చి దాన్ని ఢీకొట్టడంతో అక్కడ జరిగింది ఒక ప్రమాదం కాదు, 2 ప్రమాదాలు. అంటే కేంద్ర ప్రభుత్వం కేవలం వందే భారత్ ఎక్స్ప్రెస్లను తీసుకొచ్చి మిగతా ఎక్స్ప్రెస్ సర్వీసులన్నీ నిలిపివేసి తగ్గిస్తూ ప్రభుత్వ ఆదాయాన్ని పెంచుకునే మార్గాలపై దృష్టి పెట్టారు. కానీ రైల్వే శాఖలో కనీస సదుపాయాలు కల్పించాలి అంటే, ఆధునిక సాంకేతిక పరిజ్ఞానం వినియోగించుకోవాలంటే 35 లక్షల కోట్లు ఖర్చు చేయాల్సి ఉంది. ఎంతసేపటికి అహ్మదాబాద్ నుంచి ముంబైకి 1,00,000 కోట్లతో బుల్లెట్ ట్రైన్ వేస్తున్నాం, వందే భారత్ ఎక్స్ప్రెస్లు తీసుకొస్తున్నాం అని చెప్తున్నారు. కానీ ఇప్పటికీ దేశంలో వేలాది గేట్స్ మాన్యువల్గానే వేస్తున్నారు. ఆ గేట్స్ లేకుండా అండర్ పాస్లు కానీ ఫ్లైఓవర్లు కానీ నిర్మించే కార్యక్రమం కూడా కనీసం చేయడం లేదు. అవన్నీ వదిలేసి ఏవైతే ముందు చేసుకొని రైల్వే వ్యవస్థను పటిష్టం చేసుకోవాలో అవి చేసుకోకుండా వందే భారత్ ఎక్స్ప్రెస్ అనే ఒక ట్రైన్ని రూపొందించి దానికి బుల్లెట్ ట్రైన్ లాగా మేకప్ వేసి మిగతా ట్రైన్స్ అన్నీ ఆపి గంటకు 180 కిలోమీటర్ల వేగంతో వెళ్తుంది అంటూ ప్రజల్ని తప్పుదారి పట్టిస్తున్నారు.
భారతదేశంలో ప్రస్తుతం ఉన్న ట్రాక్స్ 130 కిలోమీటర్ల స్పీడ్ కంటే ఎక్కువ వెళ్తే పనికిరావని కేంద్ర మంత్రి ప్రకటిస్తున్నారు. కానీ వందే భారత్ ఎక్స్ప్రెస్ 180 కిలోమీటర్ల వేగంతో ప్రయాణం చేస్తున్నారు. దాని సగటు వేగం కేవలం 83 కిలోమీటర్లు మాత్రమే. కేవలం స్టాప్స్ తక్కువగా పెట్టి ప్రయాణం చేయించడం వల్లే అది మిగతా ట్రైన్స్ కన్నా ఒక అరగంట ముందు వెళ్తుంది. దీని అంతటికీ చెప్పాల్సింది ఏంటంటే రైల్వే శాఖలో కనీస సదుపాయాలు మెరుగుపరచకుండా, సాంకేతిక పరిజ్ఞానం అభివృద్ధి చేసుకోకుండా ట్రైన్స్ ఎన్ని వందే భారత్లు పెట్టినా ప్రయోజనం లేదు. ఇలాంటి ప్రమాదాలు జరుగుతూనే ఉంటాయి. రైల్వే ప్రమాదం జరిగినప్పుడు 2-3 రోజులు అడావిడి చేయడం, తర్వాత యథావిధిగా మర్చిపోవడం, మరలా ప్రమాదం జరిగినప్పుడు ఘోర ప్రమాదం అని పత్రికల్లో రాసుకోవడం తప్ప రైల్వే శాఖ తీవ్ర నిర్లక్ష్యానికి గురవుతుంది అనడంలో ఎలాంటి సందేహం లేదు. మీకు ఏదైనా డౌట్ ఉంటే కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.